안녕하세요 유튜브 시청자 여러분. 오늘은 대항해시티2를 한번 시작해 보도록 하겠습니다. 정말 오랜만에 하는 게임이죠. 오프닝은 함께 들으시죠. 따다다다다다다단 따라라라라란딴딴 따라라라따따따라 따라따라. 갤리온이죠. 용수선상. 따라라란 따라라라따따따 따라라라따따따. 우투스피노랍니다. 몇 살이야? 25살인데 뭐야, 머리에 백발이야? 이해가 안 되죠. 카탈리나 에란초 몇 살일까요? 18살. 약간 그 타이타닉에 나오는 그분 닮지 않았어요? 약간 그분 닮은 것 같아. 타이타닉의 여주인공 에르네르조 로페즈라는 친구죠. 이 친구는 23살이네요. 교수 맞나? 나이가 제일 많았던 것 같은 게 아마 피에르트 콘티였던 것 같은데, 이분이 몇 살일까요? 33살. 옛날에는 좀 더 많아 보였는데 33살밖에 안 됐었네. 알베자스는 몇 살이죠? 19살. 와, 19살밖에 안 됐어? 넘기죠. 이 음악입니다. 바로 시작해보도록 하겠습니다. 스타트. 뭐니뭐니 해도 이 모든 사람들은 제가 다 해보긴 했는데, 그래도 제가 주인공으로 한번 해보도록 하겠습니다. 뭐 이름 따로 바꾸지 말죠. 그냥 좀 바꿔볼까요? 어떻게 하지? 조안 페레로라는 이름을 몽으로 바꿔보죠. 몽. 제가 몽이니까. 게임몽. 근데 이게 왠지 그래도 조안 페레로가 이거는 느낌이 괜찮을 것 같아요. 제가 최근에 본 것 중에 병건 페레로라고 해갖고, 그분 이름이 뭐지? 이름이 기억이 안 나네. 그분 거 보긴 봤는데 약간 좀 그렇더라고요. 조안 페레로 가겠습니다. 그냥. 네, 조안 페레로로. 자, 이 음악입니다. 유럽에서만 나오는 음악이죠. 이게 환경을 좀 바꿔줘야 돼요. 환경을 표시 효과를 없애고 레이아웃을 2로 바꿔주고 해당 이동시 좀 빠르게 하고 속도도 빠르게 할게요. 네, 이렇게만 하면 될 것 같습니다. 그러면 이렇게 바뀝니다. 전 이 화면이 좋더라고요. 다른 사람들은 싫다고 하고. 자, 한번 들어가 볼까요? 처음에 왕궁에 먼저 가보겠습니다. 조아님, 베레르 공장님께서 찾으셨는데요. 우리 집으로 가면 되겠죠? 이게 좀 오래돼도 그래픽이 그렇게 이상하진 않아요. 잘 보면 이 정도 그래픽 정도면. 아버님, 저를 부르셨다고요? 오, 조안이냐. 그래, 검술 실력은 늘었느냐? 네, 아버님과 대결한다면 5번 중에 1번은 이기면 괜찮은 편이 아닐까요? 그럼 항해술은 습득했느냐? 일단 항모로서는 습득했습니다만 실천이 없는 학문처럼 쓸모없는 것은 없으니까요. 그렇다면 지리하게 숙달했느냐? 리스본을 나가는 것이 허락되지 않는 저에는 서적을 통해 익힐 수밖에 없었습니다. 조아나, 서적을 업신여겨서는 안된다. 언제나 궁지에서 구해주는 것은 바로 선행들의 지혜와 정신이란다. 책을 많이 읽으란 얘기 같아요. 예, 알겠습니다. 그러면 조아나, 루트 솜씨는 어떠한? 이게 뭔지 모르겠어요. 루트가 뭐지? 연주하는 건가봐요. 조아나, 오늘 너에게 고할 말이 있다. 무엇인가요? 너도 알다시피 내 나이 때 나는 함대를 거느리고
해적을 대체했었다. 네, 알고 있습니다. 지금까지 내가 이 항구에서 나가는 것을 금지하고 있었으나 그건 너의 미숙함을 걱정했기 때문이다. 그러나 페레로가의 사람이 언제까지나 육지에서 지낼 수는 없겠지. 너의 지식은 이제 충분하고 남는 건 실천뿐이다. 포르투갈 해군 대신 겸 수상 레온 페레로의 명령이다. 너는 이제부터 탐험을 떠나거라. 나가란 소리지, 집. 예. 프레스토 존왕국을 찾아내는 거다. 존 시만데오라고 생각하지만 찾을 때까지는 이 집에 돌아올 생각은 말아라. 그리고 마을 사람들에겐 너를 평민으로 대하도록 보고할 테니 그렇게 알아라. 내가 탈 배는 조선소에 부탁해두겠으니 그동안 출발 준비를 해두어라. 로코는 없느냐? 네, 대기하고 있었습니다. 너에게 조안의 교육을 이름하겠다. 이 녀석을 제대로 된 뱃사람으로 길들여다오. 알겠습니다, 제동님. 아르지 공작각하. 내 아들이라고 봐주지 말고 철저히 훈련시켜다오. 지금 그 아버지 양심이 있어요. 맞죠? 그 나이 많은 선장을 해놨어요. 그래도 가볼까요? 어이, 배는 너 완성했나? 로코군. 다 삼성했고 말고. 레온 공작의 명령으로 그분이 처음으로 탄배와 같은 라틴급 선박으로 만들었지. 배의 이름은 헤르메스 2세야. 삼각도세 초신자도 쉽게 조종할 수 있다네. 배는 만들어졌고요. 근데 돈이 없어요. 지금 한 푼도 없네. 어떻게 해야 되나? 어디 가야 되나? 여관 가야 되나? 일개 항해자로 잘 부탁한다. 미구엘. 경험을 쌓으라고 하네요. 제가 알기로는 여기 가야 돼요. 어디야? 여기 교회. 오, 조아님 어서 오십시오. 사제님, 제게 무슨 용건이 있으시다고 들었습니다만. 그렇습니다. 씨는 당신에게 부탁이 있어서요. 엘리코 신부, 이쪽으로 오시오. 네, 사제님. 이 사람은 프란시스코에로부터 파견된 선교사로 엘리코라고 합니다. 조아님, 법왕청의 동방으로의 포교를 희망하고 있다는 사실은 알고 계신지요? 부탁이란 엘리코 신부를 지팡크에 데려다 줬으면 하는 것입니다. 지팡크? 아버님 말씀으로 먼 동방의 아름다운 섬이라던데 대한민국은 아니잖아요. 맞죠? 네. 제겐 무리입니다. 아직 인도는커녕 이베리아를 떠난 적도 없는걸요. 그렇지만 그 땅엔 아직 그리스도교가 들어가 있지 않습니다. 수많은 백성들이 예수님의 가르침을 기다리고 있습니다. 아무튼 법왕청은 제게 포교를 명령하셨습니다. 몇 년이 걸리더라도 상관없습니다. 그러니까 봉사를 하겠다는 거예요. 저한테. 그때까지 그 프레스트 존왕국 지팡크를 찰 때까지는 저를 지팡크에 데려다 주십시오. 그렇게까지 말씀하신다면 할 수 없죠. 그렇지만 정말로 몇 년이 걸릴지 모르니까 그렇게 아십시오. 도련님, 그렇게 쉽게 수락해도 괜찮습니까? 지팡크가 먼 나라인 건 분명하지만 사실 공짜로 쓸 수 있잖아. 시간을 들여서 조금씩 더듬어가면 언젠가는 다 다룰 수 있을 테지. 언젠간. 네. 하긴 그렇군요, 도련님. 예배. 다시 한번 들어가 볼게요. 엘리코 신부를 아무튼 이 금화를 자금을 이건 절대 받으면 안 됩니다. 기부해야 돼요. 그래야 운이 올라가요. 당신은 참으로 견고한 마음의 소유자시군요. 당신에게는 신의 가호가 있을 겁니다. 예, 운이 상당히 높아졌어요. 지금 됐고, 그 다음에 제가 기억하기론 여기 아이템 가게에서 뭘 줄 거예요. 예. 마르코 씨가 오셔서 당신이 오시면 레이피어를 건네드려요. 대검 이입해서 염려하지 마세요. 무기는 장비하지는 사용할 수 없다는 점 주의해 주세요. 바로 팔게요. 레이피어는 갖고 있으나 없으나 똑같아요. 그리고 술집에 갔던 것 같아. 제 기억에는. 술집 한번 가볼게요. 조아님, 도대체 어떻게 된 일이에요? 엄마를 떠서가답니다. 아니, 정말로 항해를 나가는 거예요? 그렇단다. 그게 페레로가의 전투에는 어쩔 수 없지. 다만 자금을 어떻게 해야 할지. 그럼 음유 시인이 되어 돈을 모으면 전 여자 역할은 못하겠네요. 진짜. 예. 여자는 그냥 그대로 읽겠습니다. 제가 노래를 불러드릴 테니 루치아 무슨 그런 엉뚱한 소리를 하는 거니. 조아님, 이 금화 찻잎을 드릴 테니 부디 자금으로 써주세요. 인기도 없는 주점인 줄 알았더니 꽤 돈벌이가 되는 모양이네. 인기도 없는 주점이라서 미안하군요. 로코랑 같이 이어주고 싶어요. 조아님, 어서 받아주세요. 아니요, 그 돈을 받을 순 없어요. 지금의 나로선 갚을 능력이 없으니까.
아니요, 괜찮아요. 실은 비밀로 하고 있었지만 이것은 페레르 공장님한테서 맡아둔 돈이에요. 그러니까 조한 아버지가 맡아주신 것 같아요. 건네드리라고 아버님이. 마님께 상담 들어보는 건 어떨까요? 난 이제 집으로 들어갈 수 없는 몸이 되었단 말이야. 제가 연락을 취해드리죠. 아, 루치아. 조한 여자친구예요. 갔다 왔어요. 그래, 어떻게 됐니? 10시부터 12시 사이에 댁으로 와주시길 바라신다는군요. 고맙다, 루치아. 근데 2시 40분인데 10시요? 뭐 해야 되나? 당신을 평민으로 대우하다는 복은 정말인가요? 그래, 대출 좀 받아볼까요? 대출 1,000원 받아. 교역을 좀 해야 돼요. 네. 이자가 엄청 비싸요. 보아타드 프라자 엠콘 뭔 소리인지 모르겠어요. 여긴 돌소금이 유명하죠, 리스본은. 우선은 제가 지금 2시까지 버텨야 되는데 헤르메스가 지금 볼까요? 함선이 어느 정도의 함선이지? 선회력은 좋네. 잠깐만요. 선회력이 되게 좋아요. 90이네. 저도 나중에 알았거든요. 이게 보시면 이 선회력이랑 추진력 있잖아요. 추진력이 저는 좋으면 최고인 줄 알았더니 선회력이래요. 그래서 이게 라레아르랑 거의 비슷한 급의 배인 거예요. 그래서 240원 주고 개조할게요. 네. 선원은 필요 운항이 10명이거든요 지금. 그러면 15명만 태우고, 네. 무기 안 싣고, 그렇죠? 이렇게 해서 헤르메스 아니죠? 승무원 15명만 태우고, 이게 제가 파수랑 그거를 해야 돼서, 잠시만요. 어디 갔지? 선은 고용을 해야 돼요. 에잉? 뭐야? 10시까지 기다려야 돼? 아이고. 기다려 보겠습니다. 왔다 갔다 해야죠, 뭐. 와리가리 해야 돼요. (10시에서) 12시 사이라 그랬죠? 10시에요. 아, 10시부터 10시 사이에 댁으로 와주시길 바라. 술집이 아니었네. 가볼게요. 어머니를 한번 만나겠습니다. 나 원참 좋아하는 얘기는 아버님께 들었다 한다. 아주 여자 못하겠어요. 너가 시집을 나가라고 하다니 너무 무자비해. 좀 따라해야 될 것 같다. 너무 걱정하지 마세요. 프레스 전환국 꼭 찾아내고 오겠습니다. 마님, 이건 베르르가의 숙명입니다. 제동님 아니지. 공장님께서 아무개라고 하는 귀족과 대립하고 계시다는군요. 네, 마르티스 우작하고는 의견이 안 맞는다고 알고 있습니다만 문제는 말이죠. 그 때문에 공장님께서는 이 나라를 떠날 수 없다는 거죠. 그러니까 아버지가 떠날 수 없다는 얘기 같아요. 그래서 자신을 대행할 우수한 제독을 필요로 하시는 거고요. 그러니까 조안을 교육을 시키는 것 같아요. 로코를 통해서. 머리가 안 좋다고 하면 그냥 뭐 공장님과는 오랫동안 함께 이어온 사이니까요. 뭐 어쨌든 난 도련님이 바다에 나가는 곳의 찬성이죠. 남자를 단련시키는 데는 바다보다 좋은 곳은 없으니까. 그렇다면 조안을 당신에게 맡기겠어요. 그리고 조안 루치아 양한테 들었는데 향해 자금에 곤란을 겪고 있다고. 네, 지금 제 자산이 3,927원밖에 없습니다. 갑작스런 일이라 준비해둔 그만 없지만 대신 이것을 바꿔라. 옛날에 내 아버님한테서 선물을 받은 은제머리 장식이야. 이거 팔아 자금으로 하거라. 아버님께는 비밀로 하고. 조안아, 부디 몸 조심해라. 신의 가호가 있길. 어머니랑 조안이 이별이에요. 우선 선원을 고용을 하고요. 배가 되게 좋은 거예요. 지금 그 일반 주인공보다는 배가 진짜 좋은 편인 거예요. 이게 지금 함선을 보면 목이 약간 컬컬하네요. 운항연이 10명만 필요하니까 승무원 비율을 좀 조정을 해볼게요. 승무원 비율을
10명으로 하고, 그리고 나머지는 다 파수로. 가판은 필요 없으니까요. 가판 한 명 꼭 들어가야 되나봐요. 아, 그럼 14명으로 할 걸 그랬다. 여튼 뭐 이러면 3시가 될 텐데. 무기 팔아서 없어. 자, 이런 6,000원 모았죠. 이제 한번 떠나볼까요? 그런데 도련님, 당장 뭘 할 생각인가요? 우선 항구를 두루 돌아다녀 보려고 생각해. 그건 별로 현명한 방법이 아닌 것 같은데요. 아니, 그건 왜? 지금 때문이지요. 배를 움직이는 데는 돈이 엄청 들거든요. 물은 공짜니까 그렇다 치고 선원을 모으거나 식량을 타는데 비용이 많이 든답니다. 그 말은 부족하단 말이지. 네, 그럭저럭 1개월은 버티겠지만 자금을 다 써버린 뒤엔 이미 때가 늦단 말이지요. 여기저기 항구를 돌아다니는 것에 관해선 대찬성이지만요. 로코씨께선 동시에 교육도 해야 된다고 생각하시는군요. 바로 그겁니다. 하지만 무엇에서 어디서 팔면 좋을지 모르니, 예를 들어 리스본이라면 그거의 특산품 돌소금을 사야겠지요. 교육을 하라는 것 같아요. 저는 이전에 교회에서 회계 담당을 해서 잘 알죠. 이 항구에서 그마 40립으로 살 수 있는 돌소금을 지중해에선 60립 이상에 팔 수 있지요. 제 돈 엘리코 신부는 계산에 밝은 모양이니 격리주임을 시키면 어떻겠습니까? 시켜야죠. 좋은 생각이야. 그럼 부탁합니다. 요코는 부선장을 맡아줘. 저 여태껏 기왕했던 곳에 물가를 대부분 기억하고 있습니다. 적화 일람에서 적자고 있는 적화를 선택해주면 그 상품을 어디에서 팔면 제일 이익이 클지 알려드린다고 합니다. 자, 55. 처음에는 거기 가야죠. 아우, 진짜 느리다. 배가 뭐 기어가네요. 마리세유였나? 거기가 아마 도련님, 큰일 났습니다. 미경자가 발견했습니다. 너그 제발 부탁이니 제동님이라고 불러주지 않겠나? 내 배에 숨어들었던 유별난 놈이다 이군. 검토하고 있을 때가 아니에요. 과연 이놈이요. 야, 무슨 짓이냐 이 난폭한 놈. 뭐가 난폭하냐 이놈아. 로코, 그만두지 않겠나? 그래, 너 이름이 뭐냐? 오늘이 무슨 요일인가? 일요일인데 그건 왜? 그럼 도밍고라고 하지. 아, 도밍고가 일요일이란 뜻이었구나. 이를 말하고 싶지 않은 것이로군. 할 수 없지. 뭐 그렇게라도 이별을 타고 싶은 거라면 눈 감아주겠다. 도련님, 아니 제동님 제정신입니까? 이런 정체도 모르고 추레한 놈을. 추레한 놈? 좀 웃기네요. 동료를 한단 말입니까? 좋잖아. 동료가 많은 편이 즐거운 것 같고. 엘리코 신부님께서는 어떻게 생각하십니까? 시인 앞에선 인간은 모두 평등하답니다. 이것은 주님께서 베푸신 실언인지도 모르겠습니다. 할 수 없군. 에이, 애송이 제동님께 간대하게 예배에 태워준단다. 어서 감사드려라. 저야 좋죠. 왜냐면 선장 하나 생긴 거니까. 성이 없으면 불편하겠고. 그렇죠. 에스파니어로 내일이라는 의미가 마냐냐라고 하는 게 어떠냐. 아, 이름을 그냥 이렇게 짓는군요, 얘네들은. 그러니까 도밍고 마냐냐란 뜻이 일요일. 궁금하다. 이거 뭐지? 포르투갈인데? 궁금하다. 뭐라고 할까요? 한번 교섭 한번 해볼까요? 앞에 있는데 왜 교섭이 안 돼? 우리들은 본국으로 돌아가는 길이다. 왜 이렇게 빨리 가시죠? 왜 못 가시고 계시지? 제가 좀 헷갈려갖고 거기 돈을 좀 많이 주는 원래는 조안가가 제일 돈을 많이 주거든요. 발견물 이런 거 보고하면. 여긴 아닌 것 같아요. 바로 나오는데 여긴 아닌 것 같아요.
가도 될 것 같아요 그냥. 여기였나? 왜 못 가지? 여기였던 것 같아요. 발견물 보고하면 돈 주는 거기. 계약. 아 지도 제작. 아 잘못 왔네요. 마르세유였나? 어디지? 여기 같아요. 여기 맞는 것 같아. 이 집이었나? 여기 아닌가? 대저택이 있을 텐데. 아니네. 어디였더라? 오랜만에 해서 기억이 안 나요. 어딘지. 어디지? 근데 왜 이렇게 화면이 이렇게 나올까요? 잠깐만요. 이게 뭔가 아까 이게 잘못된 건가? 이것이? 아니 좀 이상하다고 했어요. 안 보이는 거예요? 계속. 여긴가? 여집이었나봐요. 이 집 뭐지? 여집이랑 계약할게요. 근데 얼굴 딱 보면 사기꾼같이 생겼는데. 그래도 이 사람한테 하겠습니다. 네. 누군지 피사항? 바로 피라미드 가서 구한 다음에 바로 저희 그래도 예전에 해갖고 기억이 좀 나긴 해요. 네, 24 나긴 하는데 정확히 기억이 잘 안 납니다. 바로 피라미드로 가겠습니다. 피라미드. 잠깐만. 피사항인가에 잠깐만요. 여기였나? 여기에 장남지호라는 친구가 있을 거예요. 아마 여긴가 어딘지 모르겠는데. 아무래도 처음부터 같이 다니는 게 좋아서. 어디 갔지? 여기 맞나 모르겠네. 근데 달태. 달태가 있구나. 아, 10원에 고용할게요. 오케이. 여기는 뭐지? 여긴가? 측량은 못 배우고요, 지금.
요 피사항에 아마 장남주호가 있을 거예요. 그 친구만 딱 데리고 이동하도록 하겠습니다. 어딨어? 피사의 탑이 여기 있네요. 피사의 탑. 와, 네 그래픽 진짜 대단하죠, 진짜. 대출금은 갚아버릴까요? 이거 이자가 비싸갖고 어차피 또 받으면 되니까 1,100원이네. 갚을게요 그냥. 갚고 나중에 받을게요. 이자 나가니까. 여기 있죠? 하하, 여기 있네요. 어? 고용이 안 돼요? 아, 레벨이 내가 낮긴 낮나 보네. 너는 그러면은 제가 어차피 여기 또 와야 되잖아요. 저희가 보고하러 와야 되니까. 아, 해적이에요. 근데 전 지금은 제 학고라서 저 안 칠 거예요 아마. 지금은 그냥 저한테 와도 바로 갈 겁니다 그냥. 학고라서. 아 근데 배가 너무 느리다 근데. 이렇게 안 나가나? 배가 너무 안 나가는데? 속도가 10이 안 넘어요 이게. 말이 되나 이게? 이렇게 느린가? 여기도 하프맷이라는 애가 있을 거예요 여기에도. 와, 알렉산드리아는 상업 가치랑 공업 가치가 엄청 높네요. 무조건 20원 이하로. 아이씨, 결국 30원 달랍니다. 아, 큰돈인데 지금은. 아 진짜 돈은 어디서 또 밝혀갖고 말이야 저거 진짜. 이렇게 가서 물은 공짜니까. 네, 피라미드를 발견하러 가겠습니다. 돈을 모아야 돼서 지금. 가장 좋은 방법은 교육하는 건데 얘는 모험 명성을 올려야 돼요 좋아는. 그래서 불황 하나 발견했죠. 오늘 올 때 하나씩 깨겠습니다. 지금 바로 올 때, 돌아올 때 발견만 다 하고. 발견만 하고. 발견했죠? 여기 먼저 여기부터. 빅토리아호를 발견했습니다. 그리고 여기쯤에 물이 없으니까 깨끗한 물은 공짜예요. 뭐야? 선원이 왜 7명이지? 아 아니구나. 물이구나. 아, 죄송합니다. 제가 착각했네요. 선원이 7명인 줄 알았어요. 상륙 보물 탐색. 아 4명이나 죽었네. 가파는 필요 없는데 가파는 한 명의 기본값인가봐요.
정말 빠르네요, 배가. 하하하. 너무 빨라요, 배가. 정말. 누비아 피라미드 발견했고요. 여기 한번 내려가 볼까요? 뭐가 있는지. 별 하나짜리가 있어야 되는데. 없네요. 이거면 수학이 안 좋은데, 이 정도면. A급 하나라도 발견을 해야 되는데, 뭐, 발견을 못했어요. 저 따라온 거죠. 어차피 저는 공격 안 당합니다, 지금은. 3명이 죽었어. 저를 치러 온 거예요, 저 친구는. 아무 의미가 없죠. 근데 생각보다 수학이 별로예요, 지금. 알았어. 조만간 기다려. 벌써 지가 발견됐네. 40일 지나면 발견돼야 되는 거 아닌가? 피라미드. 큰 수확은 없습니다. 좀 좋은 게 나와주길 바랬는데 이 정도라도 뭐. 망망. 컨디션이 좀 안 좋을 거예요. 지가 생겨가지고. 여기 술집에는 없을라나? 좀 볼까요? 베르나라도 고메스. 이 사람은 고용 못해요. 워낙 레벨이 높은 사람이라 아마 안 될 거예요. 네. 지금 발견한 거 보고하러 가겠습니다. 금괴 한 두세 개만 모아도 금방 돈 모을 거예요. 어렵지 않습니다. 여기 아니야. 여기 맞다. 여기가 비싼가요? 장남주를 한번 찾아보도록 하겠습니다. 고용이 될 거예요 아마. 장남주. 20원에 고용하도록. 심립. 착하네. 있고요. 제가 잠시 이살레물레꾸. 발견물 보고하겠습니다. 빅토리아호 발견물. 콩카미토 발견물. 누리아 피라미드 발견물. 피라미드.
금괴 2개 생겼죠. 이 정도 금괴면 양탕무역 좀 하고 아래아래로 바로 받고 있습니다. 수리도 해야 되나? 혹시? 안 해도 된답니다. 가장 흔한 무역, 양탄 무역이 있죠. 아테네하고 그 오스만 제국 맞나? 거기 이스탄불 이 루트는 뭐 정석이죠. 정석 루트죠. 그러니까 지금 적자가 낮기 때문에 배를 하나 사도록 하거나 아니면 싼 배로 무역하기 좋게 좀 만들어 놓을게요. 플랜데스의 갤리 적재량이 500이에요. 근데 너무 비싸. 버스 뭐 얼마지? 돈 없어요. 우선 6단 좀 사서 좀 팔고 지금 저가 편성 미술품 65길 다 살 수가 있네요. 오. 이스탄불 에잉? 에잉? 뭐 본 거야 지금 이거? 와, 너무 티가 안 나, 너무 티가 안 난다. 네, 우선 아, 적화가 필요한데 지백 같은 거 있으면 좋은데 없네요. 갱겔이라도 하나 살까요 그냥 차라리? 뭐 1200원 1110원이면 사니까 중단하고 이러면 그냥 아무거나 찍고 적재 비율 변경하고 필요 오너가 5명이에요. 5명 태우죠. 융단을 사고
선장을 바꿀게요. 뭐 누구냐? 장으로. 그다음에 부선장은 로코로. 아, 해적 진짜 무서워요. 지금 레벨 1밖에 안 되는 애한테 이렇게 무식하게 온다고? 또 그리스의 아테네가 그리스의 수도 아닌가요? 이제 모르겠네. 헷갈리네. 아테네. 술집이 어디 갔지? 여기 술집 어딨니? 술집 어딨어? 도대체 술집 어디 있는 거야? 여기 술집도 없나? 안소니 존슨. 여기 있네요. 존슨이. 한 20원에 고용하겠습니다. 아이, 20원에 들어와. 오케이. 좋죠. 웬만큼 좋은 애들은 지금 다 데리고 왔어요, 지금. 네, 제일 괜찮은 애들. 아니, 내가. 이게 반대가 더 돈이 좀 벌리네요, 보니까. 미술품보다는 오히려 용단이 돈이 더 되네. 조카 일령을 한번 볼까요? 알렉산드리아에서 더 비싸게 팔렸다고 그러네. 알렉산드리아로 가버릴까요, 그냥? 너무 멀죠, 솔직히. 거기까지 가기에는. 좀 많이 늦게 들어왔다. 정보를 얻을 수가 있군요. 판코사. 지금 제가 이러고 있을 때가 아닙니다. 빨리 왔다 갔다 해갖고 라레아를 사고 빨리 움직여야 돼요. 너무 지루해지면 안 되기 때문에. 아마 하이레드이 맞을 거예요. 아니네. 이게 되네요. 여기서도 물가 낮추는 게. 그럼 이거 좀 싸게 살 수 있거든요, 미술품을.
아, 되네. 이걸로 하면 되겠네. 이게 어떤 걸 이용하는 거냐면 그걸 이용하는 거예요. 방법. 팔면 물가가 싸지고, 사면 물가가 싸지고 팔면 물가가 비싸져요. 그걸 이용하는 거거든요. 그래서 물가가 좀 많이 비싸죠. 105원이니까. 그래서 이 정도 팔고, 그다음에 이거를 또 파는 거예요. 10개씩. 살 때는 싸게 살 수 있게. 용단을 싸게 살려면 싸게 살 수 있죠. 이제 용단을. 배만 더 있으면 좋긴 한데 지금 배가 부족해요. 아, 런던이 싸다고 하는 거 보니까 어차피 라리아를 살 돈 모았으니까 런던 갈게요. 어차피 보르도항에 가야 그 라리아르가 있으니까 글로 가겠습니다. 배가 너무 빨라요. 여기에 판코사가 있었던 것 같아요. 마르세유에. 맞나? 한번 가볼게요. 아, 아니네. 판이 여기 있는 게 아니네. 채차례 페널리티. 얘는 별로 안 좋아요. 이름이 조한 카스테로? 이름이 나랑 비슷한데? 술을 많이 먹어. 야, 올라오고. 얼마나 괜찮은 애길래? 아, 쓰레기예요. 쓰레기. 아무것도 없어요. 항해술도 52고. 와, 잘못 반품 안 되나? 아, 떠났으면 좋겠다. 여기서 한국에 떠나겠다고. 난 떠나겠어. 쟤도 이렇게 하면 좋을 것 같은데. 제발 떠나. 고용 잘못해서 제발 떠나. 자식 안 떠나네. 호구 잡았다 이거지. 아, 진짜.
아, 진짜 고용 잘못했어요. 아, 특장점이 하나도 없는 애를 고용해봤네. 얘가 제일 비싸다 그랬어요 아까. 그리고 바로 보로도로 가보겠습니다. 영국에도 나올 수도 있으니까 한번 가보고. 역시 고용 안 될 줄 알았어. 아마 라울피치가 여기 있을 거예요. 라울피치는 괜찮으니까. 그렇죠, 라울피치. 아, 30원? 아, 좀 손해보는 느낌인데. 아, 잠깐만. 혹시 라레아르 배가 여기도 있나 한번 보겠습니다. 있으면 딴 데 갈 필요가 없죠. 아, 베네치. 돈을 좀 벌고 갈까요? 아, 고민이네. 아, 아닙니다. 무역하다 보면 답이 없어, 답이. 좀 발견물로 먹고 사는 걸로 라레아를 사고 바로. 여기까지 왔으니까 개빈을 만나러 가겠습니다. 함부르크에 개빈 피셔라는 애가 있어요. 그게 뭐냐, 좀 괜찮아요. 옛날에 했어도 다 기억이 납니다. 신기하게. 너무 재밌게 해서 그런가. 아, 혹시 라리아르가 있을라나? 역시 없죠. 나와줄래 아줌마? 네. 그치, 개빈. 얘는 금액도 싸요. 10원이면 아마 고용할걸요 아마. 많이 부르네. 그렇죠, 10원 되죠. 판코사가 여기에 있었던 것 같기도 해요. 암스테르담에. 한번 여기까지 가보고. 한스슈타인. 프랑켄슈타인도 아니고 한스슈타인. 들을 것도 아니면서 술은 왜 이렇게 많이 먹었어? 술값 아깝게. 함부르크에서 비싸게 팔렸다 그러네. 이런. 그냥 거기서 팔 걸 그랬네요. 여기 물가가 좀 높아서 여기다 파있으면 똑같은 곳이라. 아하. 여기 온 김에 라레아를 한번 보겠습니다. 네덜란드 사람들은 머리가 없나 보네.
왜요? 머리 없는 애가 머리 있구나. 라레르가 제가 알기로는 700 넘는 공업 가치가 700이 넘으면 그런 곳에 나온다고 들었거든요. 바로 있죠. 됐다. 이름을 짓겠습니다. 이름은 뭘로 짓지? 뭘로 짓을까요? 이름을 모험을 하니까 디스커버리오라고 적을까요? 상관없겠죠. 디스커버리가 발견하다니까 뜻이 디스커버리. 바로 개조하고요. 선어는 필요 운항이 30이고 40명 정도 태우고 파수에 10명 넣고 40명만 태우고 가겠습니다. 50. 왜냐면 선어에 죽을 수도 있으니까. 맞죠? 50. 헤르메스호는 도크를 하겠습니다. 아버지가 물려준 배인데 버릴 순 없죠. 헤르메스호 됐고, 와우, 라레아를 바로 모아서 고민할 게 없네요 지금. 적화가 있다고? 그냥 팔어. 됐습니다. 선상이 용 달 수 있네. 왜 이렇게 비싸? 용 달겠습니다 그냥. 왜냐면 그래야지 사고가 안 나니까. 그리고 보로도로 가기는 가야 돼요. 왜냐면 성스러운 향유를 사야 돼서. 자, 디스커버리오 출발.